तो बुला के देखेंगे कहाँ पे है वो। अरे सुनीता, हाँ होई नाना। अरे कहाँ रे, जल्दी आ जल्दी आ। जाओ दादी। अरे चुलबुली तू भी आ रे, जा रे नाना। ओ नाना काये बोलाइली गे, ओ नाना काये बोलाइली गे। अरे कहाँ बा तू रे? अरे जाबो हटिया सीने अनबो खटिया तोरे सोताए बोगे। देख काहे बुलाने बनी? कहाँ बोलानी? देख जो हम घर में बैठ बैठ के रहेंगे ना, हाँ तो खाना उना कहाँ से चली रे? खाना बना हाँ तू मिले। अरे हम तो मिलाएंगे लेकिन कमाना ना पड़ेगा। हाँ कमाना पड़ेगा। देख हम सोचे तो नहीं कहा जैसे बंगाल जाते हैं ना, तो आज ही हम बंगाल जाएंगे। हाँ क्योंकि बंगाल में इस समय बहुत लड़का पैदा होता है, बंगाल में बहुत पैसा भी मिलता है, तो जाके बच्चा उच्चा खिला उला दिखाएंगे, अब पैसा उसा कमाएंगे, फिर वापस लौटेंगे। हे नाना हाँ। एक बात सुन, का वो बंगाल जाए के ना, हाँ। हम शादी कर ये भगवान वो शादी कर। बंगाल का लड़का अच्छा नहीं है। अच्छा नहीं? हाँ बंगाल का लड़का बहुत मंत्र जानता है। मंत्र जानता है? हाँ जो बंगाल का लड़के का तू शादी करेगा ना, हाँ। तुझे शादी करके ले जाएगा और मंत्र से तुझे बकरा बनाएगा, फिर पूजा आएगा ना तुझे काट के खा जाएगा, दुर्गा पूजा काली पूजा में। हाँ हाँ शादी मत करना, लेकिन एक काम जरूर करना, बंगाल का लड़का का पटाना है ना, हाँ। तो बंगाल का लड़का जो तू एक आंख मारेगा तुझे, तो दोनों आंख मार दिए, फिर तो छोरा पड़ जाएगा, पैसा भी दे देगा। ओ नाना हाँ। बंगाल जाएंगे तो चीज ले फेंगा। वो दूज ले बे? हाँ। क्या ले रे? का सुन हम का देबू जानता नु? का देबो? ला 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 ला, अरे नाची मेरी बुलबुल, अरे नाची मेरी बुलबुल, वो तहर कमरा दोला के, हाँ नाना। नाच मेरी बुलबुल कमरा दोला के, नाच मेरी बुलबुल। का देबू जानता नु? हाँ। तहर आँखों में चश्मा देबो, हाथ में घोड़ी,
दोनों देखन जैसे जैसे आसमान से उतरा चांद का टुकड़ा टुकड़ा आ जाओ दोनों मेरे गले में लग जाओ का लगे जाए तोहरा के देबो पहना के नाच मेरे नतनी कमरा तोला के नाच मेरे नतनी और का देबो जानता ना और का देबो? हत हर कमर में बिछा देबो नखो पे फुरफुरी अरे कमर में बिछा देबो नखो पे फुरफुरी ओरे ओरे देबो दोला के नाच मेरे बुलबुल कमरा दोला के नाच मेरे बुलबुल आप तो खुश है ना हाँ तो हम पहले कहाँ जाएंगे कहाँ आ जाएंगे? जाएगी पहले रेलवे स्टेशन पे जाएंगे हाँ हाँ चले और 3 का टिकट खरीदेंगे फिर बंगाल चलेंगे हाँ नतनी चल गई दूर परवला बेच बेच जावे भागलपुर नतनी चल गई दूर परवला बेच बेच जावे भागलपुर अरे परवला बेच बेच कंगना बनाइबे परवला बेच बेच झुमका बनाइबे ए सुनीता का हो ओ तू पायल बनाइबे जरूर नथनी चल गई दूर परवला बेच बेच जावे भागलपुर শিব শঙ্কর তুমি মহেশ্বর শিব শঙ্কর শিব শঙ্কর শিব শঙ্কর তুমি মহেশ্বর শিব শঙ্কর শিব শঙ্কর তোমাকে শরণ করি দয়াময় প্রভু তুমি ত্রিশূলধারী আর তুমি যে প্রভু পালন কর্তা দয়াময়
শঙ্কর তুমি মহেশ্বর, শিব শঙ্কর শিব শঙ্কর, শিব শঙ্কর শিব আনন্দ আনন্দ উন্মাদ আমার চম্পকনগরে প্রজাবর্গ সবাই যেন আনন্দ উন্মাদ হয়ে গেছে। এই পরম পুরুষ ভোলানাথ, তুমি মানুষকে হাসাতেও পারো, মানুষকে তুমি কাঁদাতেই পারো, তুমি জগতের সর্পের সারা। এক এক করে ছয় ছয়টি সন্তান হারিয়ে সন্তানের শোকে যেন আমি কাতর হয়ে গেছিলাম, স্তব্ধ হয়ে গেছিল আমার চম্পকনগরের সকল প্রজাবর্গগণ। কিন্তু আজ তোমার করুণায় ফিরে পেয়েছে এক নবজাতক সন্তান, আর সেই সন্তান পেয়ে আমার চম্পকনগরের প্রজাবৃন্দ সবাই যেন আনন্দে উন্মাদ হয়ে গেছে। আমিও সিদ্ধান্ত নিয়েছি আগামীকালই লক্ষিন্দরের জন্য, আমার লক্ষিন্দর যে জন্মগ্রহণ করেছে, আগামীকালই সেই আনন্দেই গরিব দুঃখীদের অন্ন বস্ত্র দান করব। আর এই মুহূর্তে আমি বিশ্বামিনত হই। आजा ए नातनी, आजा रे। देख, यही है सदा कबर का घर। इतना बड़ा हाँ, घर में कोई है कि नहीं, एक बार बुला के देख। अरे पुकार रे। सदा खबर का बाबूजी। अरे मुतारी बाबू को बुला। মুতারি বাবু। বাইরে মনে হয় কেউ ডাকাডাকি করছে। কে? দ্বার খোলা আছে, ভেতরে প্রবেশ করো। চলো না না अंदर चलिए। नमस्ते नमस्ते बाबू, नमस्ते। আরে তোমাদের তো আমি ঠিক চিনতে পারছি না। কে কে তোমরা? কোথা থেকে नमस्ते এসেছো? बाबूजी, नमस्ते। हम लोग को पहचानते नहीं। अरे कैसा भी आप पहचानेगा बाबूजी, क्योंकि हम साल में एक बार आते हैं, लड़का उड़का खिला उला दिखाकर फिर वापिस चला जाते हैं। তার মানে কে তোমরা? हम लोग पमरिया हैं। ও তোমরা পামর। हाँ, बिहार दरभंगा जिला से आए हैं। কিন্তু এর আগে তো আমি চম্পকনগরে তোমাদের কখনো কোথাও দেখিনি। हाँ? देखा नहीं? ये आप क्या बता रहे हैं बाबूजी? हम बहुत बार आया है। তাই নাকি? हाँ, मेरे पिताजी के साथ आया था। ও तब तो मैं छोटा था, बचपन था। আচ্ছা, আচ্ছা, আচ্ছা। কিন্তু এবার তোমার পিতা এলো না। नहीं बाबूजी, मेरे पिताजी आएगा कहाँ से? क्योंकि मेरा पिताजी तो इस दुनिया में नहीं है, इस दुनिया छोड़कर बहुत दूर चला गया है। ও তার মানে তোমার পিতা মারা গেছে। তাই 3 তো? साल हुआ है गुजार गया। পামরিয়াগণ, আমি অজান্তে হয়তো তোমাদের সরল মনে আমি আঘাত দিয়ে ফেলেছি, কিন্তু আমি তো জানি না তোমার পিতা মারা গেছে। কিন্তু এটা ঠিক, बाबूजी জন্মিলে মরতে হবে, অমরকে কথা কবে হয় রে নীর, চিরস্থির কে বা হয়েছে কবে। জন্ম যখন নিয়েছি একদিন সবাইকে চলে যেতেই হবে। ये तो कुदरत का लिखा है बाबू। কিন্তু পামরিয়াগণ, बाबूजी তোমরা হঠাৎ আমার প্রাসাদে এলে মানে? नहीं बाबूजी, पहले तो हम दाई माई के घर गए थे, तो दाई माई ने बताया आपके घर में नया बच्चा पैदा हुआ है, সত্যি इसलिए তো? गांव का हर घर छोड़ के आपके घर पे हम आए हैं। তোমাদের সঙ্গে কথা বলতে বলতে আমি আমার সন্তানের কথাই যেন বেশ স্মরণ হয়ে গেছিলাম। ঠিক পড়েছো তোমরা, আমার প্রাসাদে এসে ঠিক করেছো। আমার একমাত্র সন্তান, যার নাম দুর্লভ লক্ষেন্দর, कहाँ है वो? অন্দরে আছে। কিন্তু लाइए ना, लाइए আমি ना। চাই আমার সন্তানকে আমার চম্পকনগরের ছোট বড় সব প্রজাবর্গের কাছে নিয়ে যাবে। সবার আশীর্বাদ যেন আমার সন্তানের মস্তকে পড়ে। কেমন? बाबूजी सिर्फ उन्होंने आशीर्वाद नहीं करेगा, हम भी आशीर्वाद करेंगे। है ना? हाँ, रजा का बेटा रजा बनेगा, चोर का बेटा साधु बनेगा, पुलिस का बेटा दरोगा बनेगा, हम यही आशीर्वाद करेंगे। বাহ বাহ বাহ। একে কোথায় আছিস? আমার মহারানী সনকাকে পাঠিয়ে দেবে। तो बुझुनी कोना को আশীর্বাদ করে সনকা, দীর্ঘ আয়ু হোক তোমার। बोलो, সনকা, দেখো আমাদের প্রাসাদে কারা এসেছে। কে এসেছে গো? আমি তো তাদেরকে চিনতে পারছি না। এরা হচ্ছে পামরিয়া, বিহার থেকে এসেছে। তবে কেন এসেছে? তারা চায় আমাদের সন্তানকে নিয়ে আমাদের চম্পকনগরে নাচ গান করে কিছু পয়সা কামাই করে আবার ছুটে যেতে চাই তাদের দেশে। না গো, আমার এসে লক্ষ্মীদারকে আমি দিতে পারবো না গো। কেন? আমি না এক এক করে 6-6টি সন্তান হারিয়ে ফেলছি।
না জানি তাদের হস্তে দিয়ে আমার এই লক্ষ্মীদারকেও আমি হারিয়ে ফেলবো। সনকা, ফেলিয়ে আসার দিনগুলোর কথা আজকের দিনে ভেবে আমাদের লাভ নেই। বর্তমানে আমাদের লক্ষিন্দর হচ্ছে অতীত, তাকে নিয়ে আমাদের ভবিষ্যৎ ভাবতে হবে। তাছাড়াও আমি পামরিয়াদের কথা দিয়েছি, আর তুমি জানোই যে আমি প্রজার দুঃখে দুঃখী, প্রজার সুখে সুখী। আমি কারো সরল মনে আমি আঘাত দিতে চাই না। আমাদের সন্তানকে তুমি তাদের হাতে তুলে দাও। স্বামী, আমি তাদের হস্তে দেব ঠিকই, তবে লক্ষ্মীদারজি এখনো আমার সে দুধের ভালো, দুধ ছাড়া এখনো কোনো জিনিস খেতে শিখিনি। তাদের হস্তে যদি দেই, লক্ষ্মীদার যদি আমার কান্না করে, তাহলে কি খাওয়াবে তারা? ঠিক বলেছি সোনকা। পামরিয়াগণ, হ্যাঁ বাবুজি। আসলে মায়ের মন তো হ্যাঁ, হ্যাঁ। মর্মের মতো। হ্যাঁ হ্যাঁ আমাদের লক্ষিন্দর এখনো দুধের বালক, তাই আমাদের লক্ষিন্দরকে নিয়ে তোমরা সারা চম্পকনগরে নাচ গান করবে। হ্যাঁ হ্যাঁ। হয়তো না জানি লক্ষিন্দরে খোদার জ্বালায় তোমাদের কাছে যদি কান্না করে, তখন কি খাওয়াবে তাদের? खुदा मतलब भगवान की बात करते हैं आप? আরে ভগবান কেন? खुदा भगवान है ना? না, मतलब আমার লক্ষিন্দরে যদি ক্ষুধা লাগে মানে ओह ओह, जब भूख लग जाएगा। ये आप क्या बता रहे हैं बाबूजी? जब हम बिहार से आए हैं ना, गठरी में बंद कर मक्की का छत्तू, जेई का छत्तू साथ लेकर आए हैं। जब बच्चा रोएगा उसको पानी में घुट कर पिला देंगे। চুপ না! এতটুকু দুধের বাচ্চাকে তোমরা ছাতু খাবে? क्यों बाबूजी? जो हमारा बल बच्चा है ना, जो भूख लग जाता है, रोता है जब, तब हम पानी में घुट कर इसको पिला देते हैं। 3 बोर सोता रहता है। আমার সন্তান সেই সমস্ত খাবার খাবে না। तब क्या? সনকা, বলো গো। আমাদের লক্ষিন্দরের জন্য দুধ গরম করে বোতলে দিয়ে দাও তো, 1 বোতল। যখনই লক্ষিন্দর খোদার জেলায় কান্না করবে, সঙ্গে সঙ্গে মুখে দুধের বোতল ধরবে। কেমন? आपके घर दूध मिलता है? ए रानी माँ, পামরিয়া, 1 बोतल मत देना, 2 बोतल देना। কেন? 1 बोतल हम भी पियेंगे। আচ্ছা বেশ বেশ। ঠিক আছে বাবা, আমি তোমার জন্য দুধ গরম করে পাঠিয়ে हाँ, দেবো। बड़े बड़े वाला बटली में যখন देना। লক্ষ্মীদার কান্না করবে, লক্ষ্মীদারকে খাওয়াবে, তুমিও খাবে। কেমন? ठीक है माँ जी, লক্ষ্মীদার যেন আমার কখনো কান্না না করে। ठीक है ठीक है। এগুলো আবার কি? ये मेरा नाता नहीं है। এই নাও। ये बाबूजी, ये रानी माँ, পামরিয়া, आप क्या? काले क्या? কেন? आप बेवकूफ है क्या? देखिए इतना छोटा बच्चे का नंगा क्यों रखे हैं? পামরিয়া, আমার রাজপ্রাসাদে মন্ত্রী আছে, মন্ত্রীকে পাঠিয়েছি সে আমার লক্ষ্মীদারের জন্য জামা প্যান্ট কেনার জন্য। আর ये रानी তাছাড়া माँ, এতক্ষণ মায়ের কোলে ছিল তো, মায়ের শাড়ির আঁচলে ছিল। ये बाबूजी एक बात ध्यान से ध्यान रखना, ये छोटा बच्चा है, जक्कात है, जो इसको नंगा रखेगा ना, इसको सर्दी लग जाएगा, बुखार चढ़ जाएगा, इसको वाह। पेट खराब हो जाएगा। তোমাদের ভাবনা তো ঠিক। हाँ, क्योंकि ये बोल नहीं सकता है कुछ, कैसे पता चलेगा क्या होगा? আচ্ছা বেশ বেশ, তোমরা ঘুরে আসো, তারপরে সব কিছু হবে। সনকা, বলো গো। চলো এখন আমরা অন্তপুরে গিয়ে কিছু করে বেশ। বিশ্রামে নত হয়ে এসো। তাই সনকা, চলো। এসো। ये ना तो नहीं, तो पहले तो इस लड़का को आशीर्वाद करना पड़ेगा। बहुत अच्छा है ना? तो पहले आशीर्वाद करो। जियो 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 लल्ला जुग जुग जियो, माँ का गोदी पे जुग जुग जियो। अरे शुभ दिन भगवान रे बाबुआ, शुभ दिन भगवान, शुभ दिन भगवान रे बाबुआ। शुभ दिन भगवान रे बाबुआ, शुभ दिन भगवान। रे मौसी के गोदी पर गल रे बाबुआ, अरे मामा के गोदी पर गल रे बाबुआ, तुझे पैसा कैले देखो दान रे बाबुआ, शुभ दिन भगवान रे बाबुआ, शुभ दिन भगवान। अरे मामा दुवरिया गैले रे पमरिया,
शुभ दिन भगवान। अरे मौसी के गोदी पर गई रे बाबुआ, ए रतरी 1 रुपया 2 रुपया मत लिया कर, क्योंकि बंगाल में 1 रुपया 2 रुपया चल नहीं रहा। दुकान पे ले जाएगा ना तो दुकानदार ने बोलेगा ये खुला पैसा नहीं लेता है, फिर क्या खाएगा। अरे मौसी दुवरिया गई रे बमरिया, अरे मम्मी दुवरिया गई रे बमरिया, मुझे 10 रुपया गईले दान रे बबुआ, शुभ दिन भगवान रे बबुआ, शुभ दिन भगवान। ए नातनी, तो ये बंगाल है, समझ में आया नो। तो हम जो हिंदी में बोलेंगे सबकी पूरी तरह समझ में नहीं आएगा, तो हम थोड़ा बंगला में समझाएंगे। एक छोटा सा बंगला गाना गाएंगे, फिर सबकी पता चलेगा। নমস্কার, এই বাচ্চাটিকে নিয়ে আপনাদের কাছে যাচ্ছে। এটি হচ্ছে স্বর্গের অনিরুদ্ধ, তাই আপনারা আদর করবেন, আমাদের কোলে ফিরে দেবেন। দয়া করে কেউ পুতুল ভেবে ছুঁড়ে ফেলবেন না, কেননা কথাই বলে বিশ্বাসে মিলে বস্তু তর্কে যায় বহুদূর। তাই এটি হচ্ছে স্বর্গের অনিরুদ্ধ, আপনাদের কাছে নিয়ে যাবে, আপনারা আদর করে আমাদের কোলে ফিরে দেবেন। আর শুনুন একটি বাংলা গান ছোট্ট। ওগো মাসির কোলে যাবে ছেলে, ও তাই মাসি বলে ডাকে গো, ও বলি রে আদরের ছেলে, ও যে মাসি নিল কোলে গো। মাসির কোলে হইতে ছেলে, পিসির কোলে এলে রে, ও গো পিসির কোলে হইতে ছেলে, আবার দিদার কোলে এলে রে। দিদারি কোলো হইতে ছেলে, দিদির কোলে গেল রে, আবার দিদির কোলে হইতে ছেলে, ঠাকুমার কোলে গেল রে। নমস্কার, এই দৃশ্যটি যদি আমরা বিস্তৃতভাবে দেখাই আপনাদেরকে ভালো লাগবে না, বিরক্তি বোধ হবে। তাই এই দৃশ্যটি আমরা এখানে রেখে পরবর্তী অংশ আপনাদের সম্মুখে তুলে ধরছি। আর এই বাচ্চাটিকে নিয়ে সকলের কাছে যাবে, আপনারা আদর করবেন, আমাদের কোলে ফিরে দেবেন। আর দেখুন আমাদের পরবর্তী অংশ। নমস্কার।